বইছইন, সেবার মাঝে ভিতরে যাইতে রাজি নায়। মেইন রোডো বইবা তাইন তাইন, ভিতরে গেলে তো টিপ পাইলিবা দুই একটা, নবাবগঞ্জ। ওই দূরছে। ও ভাতিজা। জি চাচা। যাইবা নি বা? চাচা, কই যাইতায় বা? বন্দর যাইমু বা। যাওয়ার লাগি তো বইছি রে বাবা। বন্দর নু 220 টেকা অইবো। আচ্ছা বা, দেখা। বন্দর 320 টেকা নি? হ্যাঁ? দেখো গো, আমি বেশি কইরাম না, পুষলে আমার মাঝে তো যাও, অন্য কোনো গাড়ি। বন্দর থাকি আবার জিন্দাবাজার যাইমু, ও গাড়ি দি গিয়া আবার ও গাড়ি দি। তো একলগে লইয়া যাইমু, কি বারাই যাইমু? ও, এক গাড়ি। মইনুদ্দিন ভাই, তুমি? কিতা বেটা ভাতিজা, চিনোস নি তোর চাচিরে? চাচা রে বা, কিতা কও, চাচিরে চিনি না। কিতা কও চাচি, তুমি তো ইতায় নাই। বুঝলাম না। হ্যাঁ? তুই আমার চাচি ডাকস কিতার লাগি, হি? দেখরায় নি? আমারে চাচি ডাকে, কত বয়সে ছোট, এর মাঝে আমারে চাচি ডাকে, সীমা আফাও কইতো, তাও এক কথা আছে। তুমি কিতা চিনো নি? তারে চিনো? তে চিনতাম না নি? আগে আমরার গাড়ি চালাইতো, আমার আব্বার সিএনজি আছে না নি কয়েকখান, ও এখান চালাইতো। কিতা গো, খালি তুমার তানর সিএনজি চালাইতাম নি? কত পার্কে উর্কে যে লইয়া গেলাম, আর আমি যে তুমার মনর ড্রাইভার আছলাম, ইখান কইতায় না? মানে কিতা বুঝলাম না? মনর ড্রাইভার? মনর ড্রাইভার কিতা বেটা? এ মইনুদ্দিন, মুখ সামলাইয়া মাত, লগে আমার জামাই, দেখরে না নি? ও সোনার মাই গো, এইন তুমার জামাই নি? আচ্ছা, আচ্ছা, এর লাগি তো কই যে সিএনজির ড্রাইভাররে থইয়া ই বুড়া দুবাইর বেটার পিছে কিতা লাগি ঘুরলায়? হে, এই, আমার জামাইরে বুড়া কস কিতা, হি? আমার জামাই দুবাইত থাকতা। আর দুবাইত থাকইন, ব্যবসা আছে দুই তিনটা, তোর কিতা আছে? ফকিন্নি, এক সিএনজি চালাইয়া খাস, তাও মাইনষর সিএনজি চালাস। আর ইগু কিতা দেখরে নি? IPhone 14 pro max, না নি গো, হি? আমার জামাইয়ে দিছইন। তুই পারলেও নে নি, নোকিয়া একটা কিনা দিতে ফকিন্নি, আমার লগে তাল দেখাস। অউ যে কথা আছে না নি, ফাড়া খেতার তলে থাকিয়া লাখ টেকার স্বপ্ন আঁকি। ওই, ওই, এরে, ইতা না নি, হি, প্রেমিক টেমিক আছিল না, ও আমরার বাড়ির ড্রাইভার আছিল না নি, গাড়ি চালাইতো। ও বিকালে আচার লাগে, চানাচুর লাগে, আব্বায় বাড়ি থাকি আচ্ছা, বুঝছি আমি, বুঝছি, ইতা তার আমি বুঝি না নি মনে করো। আর মনে করছইন প্রেমো পড়ি গেছে, খাইয়া কাম নাই। বুঝলাম না সীমা, কিতা কইলে? কিতা কইতাম? কিতা কইলে? দেখছায় নি, চেইন ইছা কে দিছে? চেইন ইছা কে দিত? ই চেইন ইছা কে দিছিল আমারে? কে দিত? তুই দিলি আনু আমারে, সীমা? আমি ওই বেটা ভাতিজা, খাড়াও, তুই ইতা কর কোনি, আমি কুনতা বুঝলাম না। না, সীমারে লইয়া আর পারছি না, সীমা গো। তুমি বালা কথা বিয়া করছো, বালা কথা, দুবাই জামাই বিয়া করছো, দামি মোবাইল বিয়া করছো, তো লও, এখান দয়া করি বদলাইও না। খালি দামি মোবাইল নি, দে, আতর মাঝে চাচা, দেখরাইন, দেখরাইন, আরে এর বাদে শুনছে। দেখি রে ভাই, আমার কান্দাত আইস না। আমি কুনতা বুঝলাম না, ই রাস্তার মাঝে তুমি ইতা কিতা লাগাইলায়? তার কারণটা কিতা? চাচা রে বা, ই ফুড়িটা এক সময় জান আছিল রে বা আমার। হ্যাঁ। বুঝছো নি? জান আছিল। 400 টেকা রুজি করছি, 200 টেকা তাইর তলে ইনভেস্ট, 200 টেকা নিয়া তাইর বাপর টাইন দিতাম। হ্যাঁ। এর বাদেও বাপে যেতা মনে করো তা অপগোষ্ঠী তুলিয়া গালাগালি করতো, কিন্তু ফুড়িরে যে হকলতা কিনিয়া দিতাম। ও সীমা, ওই যে ড্রিমল্যান্ড লইয়া গেছলাম, এদিন রইলাম আমরা, কিলা? ইয়াল্লা হাসানি, এ বেইমান, কমাই, এরে হুনো, কুনু হানো গিয়া রইছে হইছে না, খালি গেছি। আচ্ছা, আমারে মাততে দেও। অখন তুমার কথা অইলো গিয়া, তুমার যুদি 200 টেকা খাইয়া থাকে, তুমি রাখতায় পারতায়, তুমার শরম করে না তার সামনে না আওয়া? বা, ইতা না বা, ও তো বেইমানি করছে বা, মানে, কিতা সমস্যা? হি? খালি ইবায় আর হিবায় কিতা লাগি হাফ ডাউন করাইরে রে ভাই? হি? আচ্ছা। এরে, তুমি ই ফুয়ার লগে মাতিও না, ই ড্রাইভাররে বিয়া দেওয়ার দরকার নাই। না, যাইতাম না। আর তুমার লগে যাইমু কিলা? তুমি যাওয়ার উপযুক্ত রাখছো নি তুমি অখন? তুমি যে অবস্থা লাগাইলায় অখন আমার লগে রাস্তাঘাটে, মাইনষে দেখলে কিতা কইবো? না, না, আমি অখন তুমার সাবেক প্রেমিকা নায়, অখন আরেকজনর বউ। তুমি আমার লাগি পরপুরুষ, 10 হাত দূরই থাইক্কা মাততায়। আমি তুমার চাচি ডাকতাম নি, চাচি, চাচি। অবশ্যই চাচি ডাকতায়। কিলা চাচি ডাকতো, মোর ভাই লাগে সম্পর্কে। হ্যাঁ, থাকউক তুমার ভাই, কিতা করা আছে, মায়া আছে ভিতরে। দেখ মইনুদ্দিন, উল্টা পাল্টা করিস না। ই এখন আমার বিয়া অই গেছে, লগে আমার জামাই। তুই যুদি বেশি কিছু বাড়াবাড়ি করস, তে কিন্তু আমি আব্বারে এখন ফোন দিমু। আব্বারে ফোন দিয়া কইমু, আর আব্বারে তো চিনস, খবর আছে কিন্তু। সীমা গো, সারাদিনও বাপর ডর দেখাইলায়, সারা জীবনও বাপর ডর দেখাইলায় মইনুদ্দিনরে, বুঝছো নি? কিন্তু এখনো তুমারে আমি ভালা পাই। ওই বেটা, তুই খালি বারবার এক কথা মাতস, আমি কুনতা বুঝলাম না। তোরে নু কইলাম তোর চাচি। ও দেখো, তুমি খালি লয় বিরাও এনে। ভাই লাগে সম্পর্কে, তুমার হালা লাগে, আমরা ফাড়ার ও মাই গো, অখন তো দেখি মায়া মুড়ে মুড়ে মায়া ঠিকউ আছে। তে খানোকা আমার আর দইরা আরি আমার ই নষ্ট করার কারণ কিতা? আমারে চাচি ডাকের, চাচি যাইনি আমি, আমার চাচি ডাকতো নি। তুমি যদি তুমারে অখন চাচি ডাকতো কিতা, তুমারে অখন আম্মা ডাকবো। কিতা মাতে বা, হ্যাঁ? সীমা? কিতা? আইও নিয়া দিয়াই। না, তোর গাড়িত আমি যাইতাম নায়। দূর আইও। আর আমি তোর ছোট ভাই কিলা, আমি বুঝলাম না, এই। আমি ছোট ভাই। তোর লগে এক যুগ আমি প্রেম করলাম বে। তুই কিতা আমার সামনের সিটো বইয়া ঘুরছত না? প্রেমিক আছলে, এখন নাই, বুঝছস না? এখন আমার জামাই আছে। আসলে তো তুমার মাত কথায় বুঝা যায় তুমি কুনু প্রেমিক টেমিক আছলায় না। ওই, ওই। তুমি তাইর দুশমন। আর নাইলে তাইর আয়, আয়। এই, দেখরায়নি বেহি, চিন্তা কররায়নি? আর কই তুমি কতখান অজ্ঞান না মাতরাম করি? তাইর লাগে যেমন কি তাইর আতো আমি আর ধরছি না, তাইর উকুলও লইছি না। এই বেটা, ধরছি না কেন ধরছিল? অখন আমার বউ। ই সময় আমার বউ আছিল না। আব্বা, আব্বা, ও তোমার ড্রাইভার মইন আছে না নি? আমারে আর তাইনরে ফাইলিছইন রাস্তাত। এখন যাতা ব্যবহার করের। অয়। বিয়া দিছি তো কিতা অইছে? হ্যাঁ? এ বেটা, বেটা বুড়া অইতো পারে, ঠিক আছে, কিন্তু টেকার দিকে তো বুড়া নায় রে বাবা। কত টেকার মালিক। একটা কথা জানিয়া রাখিস, বুড়ার মাঝে মুড়া আছে, বুঝছস নি? কিতা লইয়া তুমরা কেনে মাথা ঘামাও আমি বুঝি না। বাবা যেখান করমু, বালা লাগি করমু। ও আব্বা। হ্যাঁ। তাইন ই বিষয়ে এখন তো মাতিস না নি? তো জামাইর কথা কইরে নি? জি। ও লন্ডনর বিষয়ে। ওই দেখি, বেটার লগে মাত অইছে, আর টেকা পয়সা ফাটাইছি। বেটা অন্য কিছু কাম কাজ করা লাগে। অত উড়াউড়ি করো কেনে, আস্তে আস্তে অইবো তো সবটা। আব্বারে বা, এখান কথা কইতাম। দুলাভাইয়ে কিতা ইনো দুই নম্বরি মনে করবা নি? আমারে হাছাউ নিবা নি লন্ডন, না খালি আশা দিরা? এই, কার নামে কিতা মাতস বে, হ্যাঁ? তোর দুলাভাই আইজ পর্যন্ত দুই নম্বরি কিছু করছে? এ কামাল, এই, আমার দুই দামান নায়, দুইটা সোনার টুকরা। কিতার লাগি তেরা বেরা মাতরে, মাতিয়া যুন বেটার কানো যায়, তে আরো কুন বেজাল লাগাইবো? এরে হুন, সরকার তো টান বন্ধ কর, বন্ধ করিয়া নিরাই অইয়া ব। যেদিন বেটায় টানবো, মানে, হ্যাঁ, তোমার যে কোনো যাইবো, ওদিন যাইবা লন্ডন, অসুবিধা কিতা আছে? না রে বা আব্বা, তুমি মনে করো রাগ করিলায়। কথাটা কেনে কইলাম, তুমি তো বালা করি জানো, নিজর মাইনষে সবচেয়ে বেশি বেইমানি করইন। কামাল, অখন কিন্তু আমি সুজা তোর দুলাভাইর কাছে লন্ডন ফোন দিলাইমু। ও বেটি, ও ফুত, তুমিও দেখিও কামালর কথা, ইগু পাগল জানো না, মাথায় একটু সমস্যা আছে। তুমি তার কথা ধরিয়া কিতালি লন্ডন ফোন দিয়া বেড়াটা লাগাইতায়, কও চাইন, হ্যাঁ? এ উল্টা পাল্টা মাতের আব্বা, তে কিতা কইতাম? উল্টা পাল্টা ভাই একবার মাততো পারে। এলে ছোট ভাইর কথা লইয়া তুমি তোমার জামাইরে কইলিতা, কইয়া আরো বেরেঙ্গা একটা লাগাইতায়। ইতা কুন জাত? ওকে ফোন দিছে বা দেখো। অখন কে ভাই টুকা দিল ফোনর মাঝে। হ্যালো। হ্যাঁ? তুই গেছত না নি আবো? কিতা কইলে? কেগুর ফুয়ায়? কদরিসর ফুয়ার অত বড় সাহস অইলো কিলা? হ্যাঁ? মইনুদ্দিনর আমার ফুরি আর আমার দামান্দর লগে এক কথা কইতো। কে বা? আর তুই রাখ, রাখ, আমি দেখরাম। আমি দেখরাম, তুই রাখ, রাখ। আব্বা, ও আব্বা, কিতা অইছে? ওই যে কদরিসর ফুয়া যে মইনুদ্দিন, হে বুঝিন আমার ফুরির লগে, সীমার লগে, আর বুঝিন আমার দামান্দর লগে উল্টা পাল্টা মাতের। তোর সাহস তা চিন্তা করে রে নি। হে, কার ফুরির লগে উল্টা পাল্টা মাতে বুঝে না নি? মার্ডার নু করিলাইমু। মাতবো না নি, মাতবো তো। যেলা মন চায় ওলা তারারে বাড়াইয়া রাখছো তুমি। এখন বুঝো, তেলা বুঝো, হেতুকু কিতা করলা? হকলটিরে গাঁওত বাতিজা বানাইলি, ইতা আমার বাতিজা বেটা, তুই মাতিস না। চা দে, ও চা দে, ও চা দে। অখন দুইওটা দিলা বুঝা তুলিয়া আমার মাথাত। এই হুন, বাতিজা যখন কইয়া তান তানরে মাথাত তুলিয়া রাখছি, লামাইতো সময় লাগতো নায়। আও, খেলা দেখতায় নি? আও, আমার লগে কানো আও। আজকে কিন্তু আব্বা ছাড়বায় না, ভাই। আজকে আমরাও, আমরাও দেখবো না, কিতা খেলা দেখাও। তুমি আও, আইয়া দেখো না কেন আমার লগে, আও। ভাই কিন্তু। মাফ চাই, দোয়া চাই। আর না, এক মামলা খাইয়া রে ভাই, আমার জানো ডরাম আই গেছে। মাই গো মাই। এটা পাঁচজন লইয়া বেটা যাইতাম পারি না বেটা। লামাইয়া দেওয়া লাগে পিসিন্দাররে। আগে ওই দেখো পুলিশ লামি যাও। দেখলো বেটা মামলা দিলে, দেখলো আর কিতো মেশিন একটা। কিচ্ছু নাই, খালি তোমার মোবাইল নম্বর কইতে আর কিচ্ছু করে টান দেয় রে বাবা, রিসিট দিলা, কিচ্ছু লইয়া দাবলা দৌড়ো। আমি গরিব বেটা, পারি না মালিক ইনকাম বালা টিকে বাবাইতাম, আর মামলার টেকা কিলা বাবাইমু কও চাইন, গ্রামর ভিতরে বইতে আছে, যদি পাই, দুই একজন তে লইয়া মারমু সিফাই সাফাই, ও গল্লি গল্লি মুখাই গিয়া আগলো সিফাই সাফাই রাস্তা রাস্তায় গিয়া দিয়াইমু শেষ। ওই, ওই। ওই রে ভাই, বাদ দে, হুন। কুন জমানাত গেছে করোনা? তারা এবো হৌডর ডরায়, হৌ গান গার। করোনা আইবো, হাসরি দিব, ইগু মরি দিব, পাঁচজন অইতো না, ও হুনো। গরুর বাজার গিয়া আটা যায় না, মাছর বাজার গিয়া আটা যায় না। তারা মিছিলো গিয়া দেখবা, পথ মিলে না, জনসভা লাগি গাড়ি চলতে পারে না। তারা হৌডর ডরার পাঁচজন, ওই যাবো হাসরি দিব, মামলা একটা দিলাইবো টাস করি। না, না, না রে ভাই, তোর আল্লার দুয়াই দেই। তুই ইতা টিবার আমারে দিস না রে ভাই। ভাই রে ভাই, আম্বরখানা যাইতে নি? আম্বরখানা যাইতে গিয়া পাঁচখানো পুলিশে আটকায় রে ভাই। ইয়া ফাকেল্লা, এক সপ্তাহ রুজি, এক মাসর রুজি শেষে ভাই, অনো লইয়া যাই গিয়া, আর না রে ভাই। ইতা টিবার মারতায় নি, আমার বাপর বংশ অইতে যাইতে, শহরর টিবার মারতাম না। ও গ্রাম অঞ্চলর সিফা সাফা টিপটাপ পাইলে মারমু। তোর যদি পাস নাই নি, আমারে দিস ও গ্রাম অঞ্চলর ছোটখাটো টিপটাপ দিস, মারমু নে। শহরো আর মারতাম না রে ভাই। সিলেটর নাম ছাড়ি দিমু, গ্রাম অঞ্চলো চালাইমু অখন। পুলিশর ডরে। এ বেটা হুন, তুইও আমার কথা হুনবি না আগে। শহরো যাইতে কিতা বেটা? শহরর মানুষ তো অখন পুলিশ বেশি। আমরা ড্রাইভার বেটা, আমরা ড্রাইভার অকলর লগে বলে ভাই, ভাতিজা, যাইবেন? আচ্ছা, রাখ, উপরে মাতরাম, খাড়া। আয়, রাখি দে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। সীমা, ও সীমা গো, সীমা, তুমি অত পরিবর্তন অইছো গো সীমা। ইয়া সুবহান, অত সুন্দর লাগে সীমা, তুমারে অতদিনে যে দেখছি আমার পুরা কিলা সানান সার করের গো সীমা। এই। সীমা, তুমি অত আড়ালে কিলা অইলায় গো সীমা? আমারে ভুলি গেলে, একটা ফোন দিতায় তো পারতায়। এই সিএনজি ড্রাইভার ছোট লোক, আমার নাম ধরস কিতারে? সীমা, তুমি আমারে ঘুম তনে ধাক্কা তুলিয়া দিতায়, তুমি টিপা যাইতায় না নি, গ্যাস লইলাও কি যাওয়াকে? আর তুমি আমারে ফোন দেও না। সীমা, তুমি আমারে কইতায় তাড়াতাড়ি আইও, টিপ শেষ করিয়া খাইয়া আগুয়ান কইতায় না নি? সীমা, তুমি আর ফোন দেও না, মোবাইলর রিংটোন বাজে না, আর কেউ কয় না গ্যাস লইলাও। এই, এই, তোর মাথা তো গেছে গি নি? দেখরে নি লগে আমার জামাই। আমি কুনতা বুঝলাম না। অখন পর্যন্ত যতটা সিএনজি দেখলাম, সব কিন্তু দেখি তুমারে চিনে। আর তুমারে খালি বার্মিজ আর আচার খাবায়, বার্মিজ আর আচার খাবায়। তুমার বাপে কিতা তুমারে কুনতা খাবাইছইন না নি? আরে, আব্বায় তো খাওয়াইছইন, আব্বায় তো খাওয়াইছইন, আব্বায় কেনে খাওয়াইতা না? এই, আমারে কুনদিন রে তুই বার্মিজ খাওয়াইছস? ইতা আমার আব্বার এক সময় কইলাম না নি, সিএনজির গ্যারেজ আছিল, ও সিএনজি চালাইতো, আমারে কিছু হুটর মাছ দিলে আমার লাগি আনতো, ও অখটাউ। এখন ইতা যদি এরা ভালোবাসার প্রেম মনো করে, তেমন আমি কিতা করতাম, কও চাইন? আমি তো কুনতা বুঝলাম না তে, আমি তুমারে বিয়া করছি না সিএনজিরে বিয়া করছি? না, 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 আমারে বিয়া করছো, আমি তুমার বউ। ও সীমা, সীমা গো। বুঝলাম না কিছু, নাম ধরো কিতার লাগি? ও চাচাজি, চাচাজি, আপনে একমাত্র অনুমতি খান দেউক্কা, চাচির আতখান দিবার লাগি। তুমি চাচি। চাচি নি? চাচি। দেও না আতখান দি, কিতা কয়, দেও না। দিতাম না রে। আচ্ছা, দেও না, অসুবিধা কিতা? বুঝলাম না কিছু। মোবাইলটা ধরো চাইন, আমার লাগি ওজন অই গেছে বেশি। কিতা অইছে, চাচি? চাচি, তুমার মাথাত আতখান তুলো। আমার মাথাত না, আপনার মাথাত রাখ। না, না, তুমার মাথাত আত তুলো। আরে ভাই, আপনার অইলো তো, এক মাথা ধরো, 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 চাচা, অনুমতি আন দেও, চাচা, আপনে অনুমতি আন দেও। কিতার লাগি? আমি কইরাম, চাচা, এক মাথা, হাছা কথা আমি কইরাম। চাচা, বিয়াদবি মাফ করবা, চাচা, কউক্কা, এক মাথা আতখান তুলো। আচ্ছা, অত ভূমিকার দরকার নাই, কিতা কইতা সরাসরি কইলাও। চাচা, এক মাথা, এক মাথা। অবলা কও চাই, তুমার লগে আমার প্রেম আছিল নি না, না? তুমারে আমি চকাতি বকাতি খাওয়াইছি না, না? তুমারে মার্কেট করাইছি না, না? তুমারে এই কফি হাউসর আড্ডা আমি লইয়া গেছি না, না? কও চাই, তুমি কফি খাইতায় কইছো খাওয়াইছি। তুমি কইছো বান্দির যাইতা লইয়া গেছি। তুমি কইছো না দুলনা চড়তায় চড়াইছি। তুমি কইছো তুমি মার্কেটো যেটা কিনতায় ওটা কিনা দিছি, কিন্তু আমি রুজির টেকা ঘরো দিছি না, সীমা তোরে দিছি। কিতা অইছে কও না, এত কর তো। কও, কও, কও। ওই, ওই, আমি দিদার ভাইরে এক সময় খুব বেশি বালা পাইতাম। তাইন আর আমি, আমরা দুইজন দুইজনরে বালা পাইতাম। কিন্তু কিতা করমু আমি? আমার তো কুনু দুষ নাই, সব দুষ অইছে গিয়া আব্বার। আব্বায় কিতা করছইন? এইন নানি দুবাইত থাকইন, আব্বারে দিছইন প্রস্তাব আমারে বিয়া করতো। তুমি গেলায়গি গাড়ি চালানিত গিয়া ধরা খাইয়া জেলো, পুলিশে নিলোগি ধরিয়া। আমার আব্বায় দিছইন আমারে চাপ, এনরে বিয়া করতাম, আর এইন দিছইন আমার আব্বারে চাপ। আমার দুষ কিতা কও? না, না, তুমার কিচ্ছু করা লাগতো নায়, তুমার কিচ্ছু করার নাই। কিতা করবায় তুমি? আমার অউ দুই আঙ্গুল কপালো তুমি নাই, আমার নসিবো তুমি নাই। তুমার রিজেকর দানা আমার ঘরো ফলছে না লাগি, অউ চাচার ঘরো ফলছে লাগি তুমি গেছো। কিতা করমু? তুমি শিকার আইছো যে নানি, অখানটাউ যথেষ্ট। আমি খুশি অই গেছি, আমার ভিতরে খুশি অররি করের। তুমি শিকার আইছো, তুমার লগে আমার প্রেম আছিল। না দিদার ভাই, দুষ তুমারও নায়, দুষ আমারও নায়, সব দুষ অইছে গিয়া গাড়ির মামলার। তুমি মামলা খাইতায় না, তে আজকে আমি এনর ঘরো যাই না। আচ্ছা, তুমি অখন যাইতায় নি? কেনে যাইতা, চাচা? বন্দর যাইতাম। বন্দর যাইতা? আইও, আমরারে লইয়া একটু বন্দর যাই। না, আমি পারতাম না। আমি আগেদি চালাইতাম পারতাম না, চাচা, বিশ্বাস করো। আমি আগেদি আমার গাড়ি যাইতো না, আমার চউখ কালু করেদি টানবো, করেদি টানবো। সম্ভব ওলাখান টানবো। কইলজা, আত্মা দিল, গুল্লা, ফুল্লা যা আছে, তিল সবতা আমার সীমার গেছে দিলাইছিলাম, অখন আপনে লইয়া গেছইন যাউক্কা কি? আল্লাহর ওয়ালা, আমি গাড়ি চালাইতাম পারতাম না। ঠিক আছে, শালা কুনু অ্যাক্সিডেন্ট আমি খালেদি যাইমু গি, খালেদি যাইমু গি, খালেদি। আইও যাই গি। আমারে ভুলি গিয়া দিদার ভাই, বুঝছো নি? কিতা করবা, কপালো নাই। তাইন যে অবস্থা লাগাইছইন, বুঝি টেঙ্গা টুঙ্গা ভাঙ্গা দিলে আমার ঘরো বই থাকবা, তাইন আমার ফুরির লগে তাইন বই থাকবা। ভাই, তারা কিতা কইরা? এ মইনুদ্দিন। কিতা অইছে? এই, কিতা অইছে? এক জমানা তুই আমার সিএনজি চালাইছস, তোরে মায়া করছি ভাতিজা হিসাবে। তুই আমার ফুরির লগে আর ফুরির দামান্দর লগে কিতা বিয়াদবি করছস? বাবা, চাচা, ফুড়ি দুগু বিদেশির লগে দিয়া দেখি একেবারে পুরা ব্যবহার উহার চেঞ্জ করিলায়। জাতো উঠি গেছো নি ফুড়ি দুগু বিদেশির লগে দিয়া, হ্যাঁ? এ মইনুদ্দিন, এই, কিতা মাতরে, হুশে মাতরে নি? আমি বেজাত কুনদিন আছলাম রে, কুনদিন জাতো আছলাম না? আচ্ছা মইনুদ্দিন ভাই, তুমি বারবার কেনে ফাও পড়িয়া ঝগড়া করতে চাও, হ্যাঁ? ঝামেলা বাড়াও কেনে তুমি? তুই চাইরে নি? চাইরে নি তুই আমার আগর রূপ দেখিলিতে? আগর রূপ তোর বাপে কইতে পারবা, তুই কইতে পারতে না, চেংরা ফুয়া, বুঝছস নি? টিপা মারলে অখনো দুধ বারাইবো মার মুখেদি গলগলাইয়া। চাচা, আমার বাপে যেলা তুমারে চিনইন, অলা সেইম আমারেও চিনইন। আমি জানইন, আমার বাপে জানইন আমি কত বড় বেয়াদব, বুঝছো নি? একইবারে জাতো উঠিও না, আরো গো বইন। আমার কি দুষখান আছিল কও চাইন? তুমিও তো জানো, বড় আফা, মুখ ভরিয়া বড় আফা ডাকছি। হে, কম সম্পর্ক আছিল নি আমার সীমার লগে? কুন দুষে নিয়া দিলাইলায় বুড়া এগুর লগে, হে? কওছাইন, অগুর লগে যায় নি তাইর? ছি, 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 মইনুদ্দিন ভাই, তুমি ইতা কিতা মাতরায়, হ্যাঁ? এই, তোর সমস্যাটা কিতা? আমার ফুড়ি যদি আমি বুড়ার লগে দিমু, আর না জোয়ানর লগে দিমু, তোর সমস্যা কিতা? তুই বুঝছস, তোর ঘরে দিলাইমু, হ্যাঁ? হকরানির হকরানি, এরে হুন, চোখ তুলিয়া মাতিস না, চোখ খুলি লিমু, খুলি লিমু চোখ। চাচা রে বা, ইতা মাত বাদ দিলাইন, ভাইর মাত লইয়েন না। আব্বা রে বা, আগেও কইছি তুমারে, ইতা মাত মাতিয়া লাভ আছে নি? বেটার আগেও তুমি মাথা তুলি রাখছো, তুমি মাতে, তুমার সামনে কিলা মাতে, বেটা দেখরা নি? এই, আমারে মাথা তুলতা কিতা তাইন? তাইন আমারে মাথা তুলতা কিতা রে? তাইন আমারে কিয়া মাথা তুলরা? ও বা, সিএনজি আছিল দুখান, আর ব্যবসা করছিলাম 100 খানর। ফুড়ি দুগু আছিল, সারা দুনিয়ার হকল ড্রাইভার তুমার বাড়িত লাইন ধরি লিছলা। যেতা মনো কথা লাগাইছলা। 300 টাকা। চুপ করো, চুপ করো তুমি কইছি। ও ভাই। এ মইনুদ্দিন। এ মইনুদ্দিন, তুই কিন্তু আমার রবিশ কিন্তু খারাপ। আমার রবিশ তুমি জানো, বালা করি জানো আমার রবিশ। আমার রবিশ জানো, বেয়াদবি করলে মনো কর। তুই কিতা বেয়াদবি করলি? নগদ বেয়াদবি করলি তোমার। কামাল! আমি তোরে পুলিশ থানাত দিমু। আমি আমার বাপর ঘর রইলে তোরে পুলিশ থানাত দিমু। আমার ফুড়িয়ে লাখ লাখ টেকা আমার খাইছে মিয়া। লাখ লাখ টেকা খাইছে। শরীরে ধাক্কা মারো কিতা লাগি? চাই, আমি অইলাম কত সুন্দর দামান। আমারে থইয়া দিছে বুড়া এক বেটা টাইন, টেকাআলা দেখিলিছে তো। টেকা তো, টেকা দেখছে, রোজগার দেখিলিছে, অউ দিলাইছে। আর বুঝছে না যে ইগুর বয়স বেশি অইগেছে, তার ফুড়ির যে বয়স কম, ইখান বুঝছে না। আমার কেমনে কমতি আছে, কও চাই। আমার এখনো কাকড়া শরীর রইছে। বুঝলাম না বা, কার কথা কও? আল্লাহ, কার কথা কইরাম, আর তুই বুঝস না নি? এই দিদার, কারে কিতা কইরে আর কার সামনে কিতা মাতরে? ওরে বাপ রে বাপ, কি তেজ বাড়ছে, মাই গো মাই। মনে হয় তোরে কইরা। কোন সমস্যা? কেনে মিছা মাততে পারবে? ক, তোরে কত গুটা চানাচুর খাওয়াইছি না, ললিপপ খাওয়াইছি না? কিতা খাইছো? আচার ইতা কে খাওয়াইছে? ইতা খাওয়াইছি না? আর ইতা হারামি, হারামি দিলে গরম করি এখন। ছোটবেলার কুন কথা, ইনো মাতিয়া লাভ নাই। ই সময় বুঝছিলাম না, চকলেট বকলেট নিতাম কি। এখন যে মাতরে, মাতার আগে চিন্তা ভাবনা করি মাতিস, নাহলে জিবরা খুলি লিমু। জিবরা খুলি লিবে? অত হারামি নিবে তুমরা, অত চক্ষু নিবে। ইয়াল্লা, নুন খাইয়া তুমরা নিমক হারামি করবে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমরা আদম আলাইহিস সালামর ঘরো কিলা তুমরা যে আল্লাহ, একমাত্র আল্লাহই জানেন, বুঝছো নি? তুমরা লাখান চক্ষু আমি দুনিয়াত দেখছি না। আফেরতা বইন আমার লগে প্রেম করছে, লাইন করছে, মইনুদ্দিনর লগে লাইন করছে, রুজি খাইছে, আমি কততা দিছি। চুপ! বন্ধ কর কইছি, বন্ধ কর, মাতিস না কুনু। এই, ইটা শার্ট, মাতিস না। ইটা শার্ট কিয়া তুই ফিন্দস? আমার রুজির টেকা দি ফিন্দস। মইনুদ্দিনর রুজির টেকা দি ফিন্দস। আবার বড় বড় মাত মাতরে। এই ধর রে, ও ফুটি নে, আর খাইতাম না। ওই নে, আর খাইতাম না, এই ফুটি। এই, তুই কিতা কুটা দিস না কিতা? তুই কুটা দিস না কিতা? ওবা, আল্লাহর দোহাই, তুমি তাইন আমার দোকান থাকি বারই যাও। তুমার তানর ইতা আমার ভাল লাগে না। তুমি তাইন দুইজন আইয়ালে যেতা শুরু করো, একবারে আমার মাথা খাইলাও আইয়ালে। আচ্ছা রে বাবা, রাখ রে বা। কিন্তু দরকারি মাতে বইছি, মাতে মাতে মাথা এমনি গরম অই গেছে। এই কামাল, আচ্ছা, কোথায় মিছা মাততে পারবি না। আমার চিঠি বওয়াও তো তুই তো আসলে একমাত্র পিয়ন, বিশ্বস্ত মানুষ। আর কেউ আছিল নি কোথায়? কো চিঠি বইছস না? কত চিঠি, ওরে বাবা রে, তখন ছোট আছলাম দেখিয়া বইছি, ই সময় বুঝছিলাম না। এখন তো বুঝি, এখন তো কিরা চিঠি বইতাম রে, আর আমার বইন তোর টাইম লাইতাম রে, চিঠি ঘুরে। আমার কাছে লাগে না নি। আমার কাছে লাগে তুই বউ উচার অইছস, দেখো লাগা চলান লাম্বা নানি, ফুরুত তুই গেছস নানি শিয়ান। ওই লাগে মনে করস তুই বেটা অই গেছস, কিন্তু আমার কাছে এখন লাগে ও ছোট ফিচ্ছি কামাল এখনো লাগে। ও এবার জানো কত এখান চিঠি দিতাম, কিন্তু নিয়া দিতে দেখা টাইম। বইন তো গেছে গিয়া, আর গেছে গিয়া বইন। দিদার, আবার কইলাম তুই উল্টা পাল্টা মাতরে কিন্তু, বড় ভাই ডাকতাম কিন্তু, বড় ভাই সম্মান রাখতাম না। আমার বইন লইয়া কিতা মাতস, কিতা মাতস? ওই যে আমার ধরছে। তোমার কি হইছে, আমার কি হইছে বে? আমার কি হইছে বে? তোমার কি হইছে মানে আমার টেকা খাইছে, এখানে বেইমানি করে মইন যদি বিয়া দিতে নাই। হেতু কইছে আপা, ভাই এই তোমার যে তারিফ করো। এই তুই সাক্ষী কিন্তু দেখিস, দেখিস তুই কাম ঘটাই লিমু। তোর আল্লাহর দোয়াই দিদার, বালা মুখে কইলাম, আমার মাথাটা গরম করিস না, নাইলে কিন্তু তোরে মার্ডার করিলিমু। বাদে কিন্তু আমারে মার্ডার কেসর আসামি বানাইবে। চাস নি আমি মার্ডার কেসর আসামি অইতাম, ছক্কা ঘটাইলিমু। দেখো কিতা চাউন বাড়ছে, বাপ রে বাপ মাই। এই হারা জীবন কিন্তু নানি তুই আমার কিন্তু যতদিন আসলে নানি আমরা আমার লগে লগে না ডাক পিয়নি করছস, বুঝছস নি? টেকা খাইছস আর চিপস খাইছস, দিদার ভাই কইয়া মাতাইছস, দুলাভাইও ডাকছস কিন্তু বেশি লম্বা বড় নোট নিতে করি। আর কিতা চিপস, হায় রে হায়, বম্বে পটেটো তো ইয়া মাই গো, সান চিপস আমার লাগিলে এনে, ফিঙ্গেলস এনে বইয়াম, আটি আটি খাইতা, ইতা ফাউরিছস নি? ইতা খাইয়া কিলা বুললে বে তুই? এবো লাইনে আয়, আর কাম ঘটাইতে পারবি না, কাম ঘটাইতে। যা তোর বইনকে লইয়া আইও, বিয়া করমু এবো, পারবি না কাম ঘটাইতে। ওই বা, আমরাও তো জানতাম সীমা আফার প্রেম আছিল দিদার ভাইর লগে। আর মাঝখানে এক সমস্যা অই গেল, অই গেল মইনুদ্দিন ভাইর লগে। আর বাদে দিলাইলে ও বুড়া বেটার লগে বিয়া, সীমা আফারে। এই, এই, তুই বুড়া বেটা কারে কস? কারে কস, ভাই, কারে কস? কারে কস? এই, কিতা কস? বুড়া বেটা কারে কস? এই, তোর বোন বুড়া, তোর বোন এই, বুড়া কস, দিদার, বুড়া তো। এই, তুই চিনস নি ভাই, আমি কেউ চিনস নি? কিতা হইছে? এ, আমার দেখছান, হে কয় বুড়া বেটা, বুড়া বেটা, বুড়া বেটা কারে কয়? কিতা রে দিদার ভাই, হে? রাস্তাত তোর লগে দেখা অইলো, তোরে কত লাখান আমি বুঝাইয়া দিলাম। এখন দেখি দোকানো না আমরার আগে আইলে, আইয়া আমার ভাইর লগে লাগাই দিলে বেঙ্গা। আর বুড়া কারে কস, হে? বুড়া কে? ওরে বাপ রে বাপ, কিতা জারি দে। আর বুড়া কে তুই জানোস না নি? হে? তুই তোর লগে লইয়া তুই চক্কর দিলে, তুই নিজে কইতে পারস না বুড়া কে। তোর কান্দাত যে খাড়া, ও এনে কথা কইছে। এই, বুড়া কারে কইরে, হি? তান রে নি? আরে, তান যেলান দাড়ি আছে, তোর ওলান দাড়ি আছে। তোর গুন খাড়া, তান গুন খালি সাদা। ওখানি তো, আর কোন সমস্যা? আহা, তুমি কার লগে মাতরায় আমি কুনতা বুঝি না। সামান্য সিএনজি ড্রাইভারর লগে তুমি মাতরায়। আমি তো খালি বিষ খাইয়া বিষ হজম করলাম। মারিলে থাবাইয়া তার দাঁত সুটকি ফালাইলাম নিচে। আমার সামনে মাতো, তুমি আমার আগ সম্বন্ধে জানো না? এই, তোর লগে আমার জামাইর যায়নি, হে? আমার জামাইর পাও থাকি মাথা পর্যন্ত দেখ, আর তোর পাও থাকি মাথা পর্যন্ত দেখ। তোরে বিয়া না করিয়া যে আমি এনরে বিয়া করছি, বউত বালা করছি। আমার বাপে আমারে বালা জাগাত বিয়া দিছইন, আমি সুখে শান্তিতে আছি। বুড়া কইরে, আরে তোর 2 টেকার দাম আছে নি? আমার জামাইরে বুড়া কস। দুলাভাই, মশা মারি আত লাল করইন না যেন। তা ড্রাইভার সাব অইলো কিতা মাততা? আর আফা, তুই যে কইছলে রাস্তাত মইনুদ্দিনর সমস্যা করে, গেছলাম আমি আব্বারে লইয়া, তার বাড়িত খবর করি আইছি। আর তুমরা আইবায় কিতা? আমরা তো যাইতাম আছলাম না নি বাড়ি। এখন সিএনজি আটি আটি যাইতাম নি। সিএনজি একটা তুকাইছি। কি আর সিএনজি পাইতায়? যতটা পাইলাম, ইতা আমরার যে আব্বা গাড়ি ভাড়া দিতা না নি। ও, অলটিরে পাইলিছি। আমার আজকে দিনটাই কুফা। তানরে লইয়া বারাইছলাম। কি আর বালা মুডে যাইতাম? তাইন তো মনে মনে কততা কইরা আমার, ইতার তো আর হিসাব নাই। দিন বালা যাইতো, যে বালা যাইতো রে। আই ভাই, আরা দুনিয়ায় খাইয়া বইতাছো, অকল ফুয়াইন্তর পকেট খালি করি বইতাছো। আর এখন দিন বালা যাইতো, কিলা যাইতো? তাই আমি ডাকি ডাকি আনছিলাম নি তুমরারে? না তুমরা অলটি পাগল অই গেছলায় বে আমার লাগি? ওই যে বন্ধ করো। ওই হুন রে ভাই কামাল, খালি বারাইছি, যেতরা সিএনজির গেছে গেলাম, অতরা সিএনজিও কয় তোর বইনর লগে প্রেম। তোর বইনে মনে কর সব সিএনজি ড্রাইভারের প্রেমের ঠিকা লই লিছে। না বা দুলাভাই, বইনর লগে প্রেম নাই, ইতা পাগল অইছে, কুত্তা পাগল। ই গ্রামর ভিতরে একটা আমার বইনর লাখান বইন নাই, বুঝইন না কেনে আপনে? আমি দিদার পাগল, অকলটি পাগল অই গেছি। তুইও পাগল, মইনুদ্দিনও পাগল, সবটি পাগল। আটক কর দুলাভাই। কত বালা পাইছলি? জামাত কামালের তো আমার বালা পাইছলি? আচ্ছা, আমি আফা, আট, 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 আট। সামনে আমার বেইজ্জত করো, ওখানে মনে রাখিস। আচ্ছা, দুলাভাই, আচ্ছা। আও, আও, আও। আর ফুরিন তো কোথায় বেটা? আবার তাস। বাবা, দিদার ভাই, এ সাই, এইটা না ও না। মিছা, মিছা মাতরাম নি? তোর দোকান তোরে কতদিন আমি চিপস নিছি না? কামালে আমার কথা কইয়া বাকি বিয়া করি কিতা অইলো? তাই টেকার লোভো বুড়া বেটারে বিয়া করিলছে রে বা। মাই এখন আর তোমার টাইম আছে নি? কলুবি গো, দেখবে নে গো। ই দিন দিন ইলা যাইতো নায় গো। দেখবে, দেখিস তুই, তুই কত লেখা রাখিস তুই। এই সীমার দিন ইলা যাইতো নায়। এই বুড়া বেটা গো না, বুড়া বেটাইন্তর কত জাতর সমস্যা, বেমার আজার থাকে রে বা। বুড়া বেটাইন্তর টেকা দেখলে জোয়ান ফুরিন পাগল অই যায়। লকটি যায় পিছে। ও বেটারে তাই ছাড়ি দিব। দে আমার চা এক কাপ দে, না, চা। চাচা, বাদ দিলাইলাম, মন থাকি বাদ দিলাইলাম। কিন্তু মনর ভিতরে খুব বেশি কষ্ট দিছইন আপনারা আমারে, বুঝছইন নি? আমারে খুব বেশি কষ্ট দিছইন। ওই ভাই, জানি তোমার উপরে খুব, খুব অবিচার করিলাইছি, কিন্তু কিছু তো করার নাই ভাই। ওই রে পুত, কিতা করবায় কওছাইন? জন্ম, মৃত্যু, বিয়া, ই তিনটা তো আল্লার আতো। আর চান্সে রে পুত বালা একটা দামান পাইলিছি, অইতে পারে একটু বয়স বেশি, কিন্তু ফুয়াটা খুব বালা, দিলাইছি রে পুত, মনো কুন্তা নিও না রে বাবা। না, চাচা, ইখান ঠিক আছে, কোনো সমস্যা নাই। ও বেটা পুত, আসলে ফুয়াটা খুব বালা রে বাবা। বুঝছো না, আমার এক বন্ধু আকিল বিদেশ থাকইন, তান খুব পরিচিত, কোনো বাদ কোনো কালচার দেখছি না, টেকা পয়সা রুজি কররা বালা। দেখছো না নি, আমার ফুরিরে 2 লাখ টেকার আইফোন না কিতা ফোন দিছইন। IPhone, iPhone. IPhone ওটা দিছইন। এমনে মন বালা, ফুয়া বয়স বেশি অইলে মনটা বালা রে। দোয়া করিও সব। চাচা, খালি 2 লাখ টেকার ফোন আর 3 লাখ টেকার ফোন দেখলে তো অইতো না। যে জাগাত দিছইন, জাগাখানো যেন সুখী অয়, ওখান অইলো গি আপনার। না কিতা? আরে, তো ওখান কেন দেখ, বালা করি খোঁজ খবর লইছইন তো। কইলাম না, কোনো বেজাগাত গেছে না, তাই বিদেশি থাকে বা কিছু কিছু বিদেশি আছে, তা বেজাগাত গিয়া পড়ি যায়। না রে পুত, কইলাম মানে আমার বন্ধুর পরিচিত। আর তখন দোয়া করতায় রে পুত, দোয়া করলে কোনো চিন্তা করে তার লাভ অইতো না। যা অইবার তো অই গেছে, এখন তো আর কিচ্ছু করার নাই। এখন ফলটা আল্লাহর আতো। আল্লাহর আতো। এখন দোয়া করা ছাড়া তো আর কিচ্ছু নাই। মইনুদ্দিন ভাই, আফায় ঠিক কথা কইছে। আমিও ছোট মানুষ রে বা, তোমার লগে অনেক বেয়াদবি করিছি, আমারে মাফ করি দিও। আর দুলাভাই আমরার খুব বালা আছইন, তাইন আমারেও লন্ডন নিরা, অলরেডি ভিসা সবটা ঠিক অইছে। আব্বায় তোমারে কইতা ভুলি গেছে, ওখান কও না কেনে? না, তোমারে আমার ই ফুয়া নের না, বড় দামান্দে তো বড় দামান্দে নি, ওখান দামান্দে নি। তুমি মন থাকি সব বাদ দিলাও মইনুদ্দিন ভাই, যা অইবার অই গেছে। না, আমি বাদ দিলাইছি, আমার ভিতরে কিচ্ছু নাই দাদা। তো বাদ যখন দিছো রে পুত, আমার আমার যে মানুষ, মানষে আমারে চিনলো না, মানষে আমারে বুঝলো না, ওটা যদি আপনারা দুষে লাভ আছে, হ্যাঁ? কিতা করবা রে, তোমার কাছে আমার একটা দাবি, তুমি আগে দিলে আমার বাড়ি যাইতে ওলা যাইতে রে পুত। জি। যাওয়া আওয়া করিও। এই কা করে। না, না, এখন যাইতাম না, এখন যাইতাম না। না রে পুত, কাম আছে। বোন, তুমি যাইও, মইনুদ্দিন ভাই যাইন যেন বাসা। আসসালামু আলাইকুম। ইতা অখন বাদ দে, যা মাতার বাসাত গিয়া মাতমুনে। দুলাভাই, আপনে বাক্কা দূর থাকি আইছইন, মাথা গরম, বাসাত থাকবা। কিতা মাথা গরম? কিতা মাথা গরম? গরম তো আমার মাথা। ইগুনতে যেতা শুরু করছে নানি, ইগুনতর একটা বিহিত না করিয়া আমি আর আমার হউর বাড়িত যাইতাম না। আচ্ছা গো বইন, ঠিক আছে, বাড়িত যাই, বাড়িত গিয়া ব্যবস্থা করবে নে বাদে। সব সিএনজি ড্রাইভাররে, তাইনও মাথা তুলছে না, অখন তাইন দিরা আব্বার দোষ, আব্বার ইনো কুনু দোষ আছে নি? ইস, তুমি ভুল বুঝরায়, আমি একটু শয়তানি বালা করিলাইছি। পাতলামি মানষে করইন নানি, এখন ইকটা নিয়া যদি তারা সিরিয়াস অই যায়, ইনো আমার দোষ কিতা? দুলাভাই, ইখানো আমার বইনর কুনু দোষ নাই। আচ্ছা বা কামাল, আমি একটা কথা কই, তুমার বইনে যে অত সিএনজি ড্রাইভারর লগে টিমিস টামিস করলো, ই সময় তুমরা আছলায় তো, তুমরা দেখছো না, তুমরার চকুত পড়ছে না? ও দুলাভাই, ই সময় তো আমি ছোট আছলাম, ছোট, কুনতা বুঝতাম না, যে তারা আমারে ফটো টটো দিত, লজেন্স দিত, আর অউ নিয়া সিটি বইছি, ই সময় তো বুঝতাম না, অখন তো বুঝি দুলাভাই। আর হুনো না, কম বয়সে একটু শয়তানি করছি, ভালা লাগছে। এখন ইতা যে অলান পাগল অই যিবো, আমি কিতা জানি না, বুঝছো নি? তুমিও কও, শয়তানি কিতা মানষে করে না নি ছোট থাকতে? ও দেখো চাই, তুমারও শয়তানি আছে, কিতা ধারণা, কিতা আরম্ভ অইছে অখন, তুমি বারাইতো পারো না তুমি, আর লগে লগে আমিও বেইজ্জত অই। বিয়ার আগে যেতা করার করছি, এখন আমি সবতা ছাড়ি দিমু, কারণ এখন আমার বিয়া অই গেছে। আর সবতার পরে তুমি ঠিক থাকলেও তো অইছে, আমার আর কিতা লাগে? কে ড্রাইভার আর কে কিতা, ইতা দি তুমি কিতা করতায়? ইতারে তো বিচার এক লাইন করিলিমু এখন আব্বার কান্দাত গিয়া, সবটিরে এক লাইনো আনিলিমু। ওই, ওই, আস্তা গাঁওর দুশমন অয়, ইতা এখন আমার হউররে, নায় নি? তুমি করছো গন্ডগোল, আর এখন আমার হউরে ইগু সমাধান দেউক্কা। সবরে দলা কইরা যে সময় বিচার আচার করবা, তখন তার মুখ কুনানো থাকবো? ইতা কি জাতি মাত মাতো? ও দুলাভাই, ইতা আপনে চিন্তা করইন না যেন, ইতা আব্বারে আমি এক সাইড লইলিমু, ই সময় বুঝতাম না, অখন তো আমরা বুঝি। আব্বায় তো বাতিজা বাতিজা কইয়া মায়া করছইন, এর লাগিন সাহস পাইলিছে, অখন আর সাহস পাইতো না। মইনুদ্দিনর লগে বেজাল করি আইছে, আউক্কা, বাড়িত আউক্কা। এরে, আমার আব্বারে ই গাঁওর সবে ডরায়, বুঝছো নি? তুমি ইতা লইয়া চিন্তা করিও না। আচ্ছা। চলো, কা দুলাভাই। আও, করো। ভাইসাব রে বা, সবতার বাদে তারা অত বড় বিপদো পড়ছে। যাওগি রে বা একবারটা। আমি কেনে যাইতাম? দেখো না গিয়া তুমি কুনতা করতে পারো নি। আমি কিতা এমপি না মন্ত্রী না মিনিস্টার না পুলিশ না ওসি, আমি গিয়া কুনতা করতাম পারমু? ডুবো পড়ছইন সোনার চান, যেমনে হুনছইন বিদেশি দামান, দুবাইর দামান, মাই গো মাই, চান্দো উঠি গেছে রে এবারে তাইন। এখন কিতা? ইতা তো অইবো, ইতা বেশি লুভি যেতা, ইতার অতা অয়। বুঝছত নি? তুই হুদা হুদি লইয়া পণ্ডিতি করিস না। ও ভাই, যাওগি রে বা। একদিন অইলে তো তুমি তারার কান্দাত আছলা, পাশো আছলা। আছলাম বালা, অখন গিয়া উগিয়া হুদা হুদি লাভ নাই। খারাপ লাগে রে অবশ্য, খুব খারাপ লাগে, কিন্তু কিতা করমু, কুনতা করার আছে, হ্যাঁ? ও ভাইসাব, সবতার বাদেও রে বা, তারা তুমার মালিক আছিল, আর মালিকের পাশে দাঁড়ানি তুমার এখন দরকার। তারা আমার মালিক কিলা? আমার মালিক তো আমার আল্লাহ। এই হুন, তুই বেশি বুঝাবুঝি করিস না। ও ভাইসাব, হিদিনও তারা আইলো, তুমিও তারার লগে কত সুন্দর ব্যবহার করলা, তারাও তুমার কান্দাত কত সুন্দর ব্যবহার করলো, আর আজকে তারা বিপদের সময় তুমি পাশে দাঁড়াইতায় না। আইছইন বালা করছইন, আইছইন খালি ভুল করিয়া গেছলা, মাফ চাইছইন, আমিও মাফ চাইছি, সুজা মাত শেষ। সেদিনকুর বিষয় এদিনকু শেষ অই গেছে। এখন তারা মরের না বাঁচের, কেনে গিয়া হুদা হুদি মায়া বাড়াই লাভ আছে? ও ভাই, তুমি অত নিষ্ঠুর অইও না। ও বইন, বইন রে, কত জাগা তুকাইলাম রে বইন, তুই নাই রে বইন। আরে, চাচা রে বা, কেনে জানি হুনি বিয়া দিলা না রে বা, চাচা, কেনে তুকাইলা না? অকল চাচা নিয়া বুঝিয়া তুকাইয়া বিয়া দিতা রে বা, চাচা, আজকে এই সর্বনাশ অইতো না রে বা, চাচা, কি ডাকাতি করছো রে বা, চাচা? আমার ভাই গো, আমার ভাই গো। কত জাগা তুকাইছি বইন রে, বিদেশ বাদেশ, কত জাগা তুকাইছি। ও কামাল, আমার ফুরি আইলা দে, আমার ফুরি আইলা দে রে কামাল। আমি বাঁচার কোনো অধিকার নাই, আমার ফুরির প্রতি। কত জাগা টেলিগ্রামে খবর লইলাম, নাই, নাই। ভাই গো, ভাই, কই তুমি? বাবারে ভুলে লইছো নি? ও কামাল, আমার ফুরি আইলা দে। কত জাগা তুকাইলাম রে বা। ও ভাই, জটিল ভাই। ও জটিল ভাই রে, আমার বইন রে ভাই রে। ও আব্বা রে বা। কত বড় ভাই রে বা, আব্বা। আমার ফুরি করে আইলা দে রে, ভূত আমার ভূত। যাইবার সময় আমার ফুরি কইছে, তোর ডাকাতি রে, ও যা থাকিলাম। আব্বা রে বা, যদি আজকে মইনুদ্দিন ভাইর বিয়া দিতায়, তো বইন কুতা চউখর সামনে থাকলো নে। ও কামাল, তোরে আমি অত খানি খাওয়াইছি, যত টেকা দিছি, আমারে তুই আর তুই মইনুদ্দিনের নাম কিলা কইলি? আমার বিয়া দিলে কত সুখে থাকলো, শান্তি থাকলো না। চকুর সামনে থাকলো না, আজকে তোরা ডাকাতি না মানে। এই, অখন তুমরা কেগুর গেছে দিছি আর কেগুর গেছে দিছি না, বউত মাতলে অইবো। আগে আমার কইলজার টুকরা আমার ফুরিরে তুকাইয়া আনো। কই গেছে আমার ফুরি, কুন পাচারকারীর গেছে দিছে? শয়তানে। কি ভুলটা করছি রে আমি, কি ভুলটা করছি? ও আব্বা, আব্বা, তুমার বন্ধু অখান কই, হে? তুমার বন্ধু কার কাছে না দিছো? ও তুমার বন্ধু কই? ও ভাই, ও ভাই, ইতা তো আমি দিদার আর মইনুদ্দিনর গেছে মিছা মাতছি রে পুত, কুনু বন্ধু বান্ধব নাই। আমি একটা ভুল করছি। আমি পাপী, আজকে যদি না দুইটা বাইচ্চা থাকি, একটা বাইচ্চার গেছে আমার ফুরিগু দিতাম। তে বাবা হিসাবে আমার কান্দা লাগলো না, অনেক ভাই, কান্দা লাগলো না। আব্বা রে বা, কান্দা কান বন্ধ করো। তুমি অত লোভ আমার ছিলা রে বা আব্বা, অত লোভ তুমার। কিতা লাগে রে চাচা, বুঝাছি না, মা কান মারাইলে না রে বা চাচা। চাচা, ভুলে বুঝতা যদি রে বা চাচা, আইজ তুমার সে কান্দা লাগে না। চাচারে তো টেকা দিলাইছে। এ তো তার রাইট আছে, হে লইয়া নিছে তার কাছ থাকি, তার ফুড়ি তার কাছ থাকি লইয়া নিছে গিয়া। I phone দিছে, উতা ফোন দিছে, আর যেমনে মনে হয় এমনে পাগল অই গেছে রে বা। লম্বা লম্বা হাত পা দেখাইছে রে বা চাচা, যাতে তুমার মন গলি যায়। লোভে পাপ আর পাপে মৃত্যু। তুমার শান্তি পাইলে তুমি। ও দিদার ভাই রে, আমারে কত টাকা পাইছে রে ভাই, দিদার ভাই, আমারে কত টাকা পাইছে। আমি তো খাওয়াইছিলাম, খাওয়াইছি তোরে। তুই তো আমারে ভুলি গেছস। ও, তো বলে বাবা, ও বলো ভাই। তুমরা সবটা মেরি আমারে ডিগ্রি মারি মারিলাও, আমি বাঁচার কুনু অধিকার নাই। আমার ভুল অইছে রে, আমার ভুল অইছে, লুবা বলিয়া।